자, 메시지入ります。マルコ16章14節から16節。마가복음 16장 14절에서 16절까지. 信じる者は救われますというタイトルでお話しします。 믿는 자는 구원받습니다라는 타이틀로 말씀 나누겠습니다. 私たちが信じているイエス様は復活をしました。 우리가 믿고 있는 예수님 부활하셨습니다. 確かにイエス様は 확실하게 예수님은 十字架上で死なれたお方であります。 십자가상에서 돌아가신 분이십니다. 聖書を見れば 성경을 본다면 その死体はお墓に埋められたということが書かれてい 그 ます。 시체가 무덤에 장사되었다고 기록되어 イエス 있습니다. 様が死なれたことは間違いのない事実であります。 예수님께서 돌아가신 것은 틀림없는 사실입니다. しかしイエス様は 하지만 その 예수님은 後3日目に復活をしたということ 그 で 후에 사흘 만에 부활하셨습니다. 死んだお方が3日目によみがえられたということです。 죽은 분이 사흘 만에 부활하셨다는 것입니다. 何を意味するのか。 무엇을 의미합니까? イエス様は神様であったということを意味する。 예수님께서 하나님이셨다는 것을 증명합니다. イエス様は私たちと同じように 예수님과 우리들과 人間 동일하게 の姿を持って生きたお方であります。 인간의 모습을 취하시고 사신 しかし 분이십니다. 私たち人間と決定的に違う部分があります。 하지만 우리 인간과 결정적으로 다른 부분이 있습니다. それはイエス様は神様であったということです。 그것은 하나님의 예수님이 하나님이셨다는 것입니다. イエス様は人であったと同時に神様であったということなんです。 예수님께서는 사람인가 동시에 하나님 되셨습니다. その証拠が復活であります。 그 증거가 바로 부활입니다. 十字架上で死なれ3日目によみがえられた。 십자가상에서 돌아가시고 사흘 만에 そしてそ 부활하셨습니다. の後40日後にイエス様は天に上げられて行きました。 그리고 그 40일 후에 승천하셨습니다. その意味は 그 의미는 イエス様は今 예수님께서는 も生きているということです。 지금도 살아 계시다는 것입니다. 今も生きて働かれるお方であるということです。 지금도 살아서 역사하시는 분이시라는 것입니다. 信じる私たちと一緒にいてくださって 믿는 우리들과 함께 하시고 私たちの人生を助けてくださり 우리들의 인생을 今この 도와주시고 瞬間も 지금 이 私たちの 순간도 人生を守り導いてくださってい 우리의 る 인생을 지켜주시고 인도하십니다. イエス様は今も生きているんです。 예수님은 지금도 살아 イエ 계십니다. ス様は今もこの礼拝の真ん中で生きて働いてくださっています。 예수님은 지금도 살아서 우리 예배 가운데서 역사하시고 今 계십니다. この真ん中にイエス様がいてくださって 우리들의 예배 중심에 예수님께서 私たちが捧 하시고 げる喜びの賛美を本当に受けてくださっているという 우리들이 드리는 이 기쁨의 찬양을 기뻐 받으십니다. 今日も私たちは 오늘도 その 우리는 お方を見上げます。 그분을 바라봅니다. 信仰の目を持ってイエス様を見上 믿음의 げます。 눈으로 예수님을 바라봅니다. この場所におられるイエス様が 이곳에 계시는 예수님이 あらゆる祝福を 여러 많은 ここにいる 축복으로 私たちに注いでくださると 이 信じ 자리에 ま 있는 す。 우리에게 부어주심을 믿습니다. 今日イエス様からの 오늘 たくさん 예수님으로부터의 の祝福を受けて帰る皆様でありますよう 많은 に主の皆で 축복을 祝福 얻고 します。 돌아가는 여러분 되시기를 예수님을 축복합니다. 今日の聖書を見れば 오늘 말씀을 본다면 イエス様が復活した後の出来事が書かれてあります。 예수님께서 부활하신 후에 사건이 기록되어 있습니다. イエス様が復活して 예수님께서 부활하시고 11人の弟子たちのところに現れてくださるということで 열한 제자 앞에서 나타나셨습니다. 今日の聖書 오늘 말씀 14節もう一度読みます。 14절 다시 한번 보겠습니다. 14節です。 14절입니다. しかしそれから後になってイエスはその11人が食卓についているところに現れて彼らの不信仰と堅くなな心をお責めになった。それは彼らがよみがえられたイエスを見た人たちの言うところを信じなかったからである。 그 후에 열한 제자가 음식 먹을 때 예수께서 그들에게 나타나사 그들의 믿음 없는 것과 마음이 완악한 것을 꾸짖으시니 이는 자기가 살아난 것을 본 자들의 말을 믿지 아니하느니라. はい、ここを見れば 자, 여기를 본다면 イエス様が復活された後に 예수님께서 부활하신 후에 11人の弟子たちが共に食事をしている中にイエス様が現れてくださったということです。 열한 제자가 음식 먹을 때 예수님께서 나타나셨다는 것입니다. そして弟子たちに現れて 그리고 제자들에게 나타나셔서 イエス様がまず何をされたのかというと 예수님께서 제일 먼저 무엇을 하셨습니까? 彼らの不信仰と堅くなな心をお責めになったということなんです。 그들의 믿음 없는 것과 마음이 완악한 것을 꾸짖으셨다라는 말입니다. イエス様は彼らを責めたということです。 예수님께서 그들을 꾸짖으셨습니다. なぜならば 왜냐하면 彼らが 그들이 イエス様が復活した 예수님께서 다시 살아난 それ 것을 を聞いても信じなかったからだ。 그것을 믿어도 믿지 않았기 때문이라고 말합니다. この弟子たちは 이 제자들은 3年半イエス様と一緒に寝食を共にして 3년 반 동안 예수님과 함께 먹고 자고 イ 했습니다. エス様からたくさんの教えを聞いて 그리고 예수님부터 많은 가르침을 받았습니다. 彼らは実際イエス様から 그리고 그들은 실제로 예수님으로부터 3日目によみがえるということを聞いていたのです。 3일 후에 부활할 것이다 라는 것을 듣고 しかし 있었습니다. それが実際起
起こった時彼らは信じなかった。 하지만 실제로 그 일이 이루어졌을 때 그들은 믿지 않았습니다. そのことを聞いていたにもかかわらずに 그것을 듣고 있었음에도 불구하고 イエス様が復活したという事実を実際人々から聞いていたんですけど、 예수님이 부활하셨다, 다시 살아나셨다는 것을 사람들로부터 들었음에도 불구하고 しかし彼らはそれを信じなかった。 하지만 그들은 믿지 않았다는 不 것입니다. 信仰な彼らの姿、 믿음 없는 그들의 모습, 心を堅くなにする弟子たちの姿、 그리고 마음이 완악한 그들의 제자들의 모습이었습니다. 私たちが考えるなら 우리들이 どう 생각합니다. して彼らそのことを何度も聞いてるのに信じることできなかったのだろうかと考える。 어찌하여 그들은 몇 번이나 그 이야기를 들었음에도 불구하고 믿지 않았는가라고 생각됩니다. 実際彼らイエス様と一緒に食事して 실제로 그들은 예수님과 함께 イ 식사를 エス様と一緒に 하고 生活して 예수님과 함께 생활을 イエス様の 했으며 教えたくさん聞いて 예수님의 그 가르침을 イエス様の 들었으며 力を見て 예수님의 능력을 イエス様の 보았으며 偉大な御業を見て 예수님의 위대한 역사를 イエス様 보았으며 の教えをたくさん聞いて 예수님의 가르침을 들었습니다. 3年半そのように生きていた弟子で、 3년 반 동안 그렇게 살았던 제자들입니다. ところが彼らが 하지만 イ 그들이 エス様が実際復活したということを聞いたときに 예수님이 실제로 부활하셨다는 이야기를 信 들었을 じ 때 なかったという。 믿지 않았다는 것입니다. なぜ彼ら信じることできないんですか。 왜 그들은 믿지 않았습니까? なぜ彼らは 왜 그들은 そのことを知っているにもかかわらずに 그것을 알고 있음에도 불구하고 そのことを聞いていたにもかかわらずに 그것을 들었음에도 どうしてその 불구하고 ことを受け入れることできないでしょう。 어찌하여 그것을 받아들일 수 聖書 없었습니까? に書いてあります。 성경에 기록되어 彼らの 있습니다. 心が堅くなだったから、 그들의 마음이 완악했다고 彼らは心を堅くなにしていたからです。 그들의 마음이 완악한 것이었습니다. イエス様が復活するということに対して 예수님께서 부활하셨다는 것을 彼らはその事実を心堅くなにして受け入れることをしなかったと。 그들은 그 마음이 완악함으로 인해서 그것을 받아들이지 못했습니다. すなわち 바로 もうそんなことはありえないということです。 그것은 있을 수 없다라는 생각입니다. 確かに普通で考えるなら 보통 そんな 생각한다면 ことありえない、それが普通の反応です。 있을 수 없다라는 것이 보통의 반응입니다. 死んだ人3日目によみがえるという言葉をそのことを聞いたとしても 죽은 사람이 사흘 만에 부활했다 그 사실을 들어도 信じることのできない内容であることは理解できます。 믿을 수 없는 이야기라는 것은 우리도 이해가 갑니다. 実際そうなりましたと聞いても疑うことがもう普通の反応でしょう。 실제로 그렇게 되었습니다라고 이야기를 들어도 의심하는 것이 보통의 し 반응입니다. かし今日私たちが知らなきゃならないのは 하지만 오늘 우리가 꼭 イエ 기억해야 ス 할 様がど 것은 のようなお方であるのかということ。 예수님께서 어떠한 분이신가라는 イエ 것입니다. ス様がどのようなお方として 예수님이 어떠한 イエス様が 분이신가 どのような身分を持って 어떠한 신분을 イエス様がどの 가지셨고 ような立場を持って 어떠한 こ 입장으로 の地上を生きておられたお方であったのかということで 이 지상을 사셨던 분이신가라는 初め 것입니다. にも言いました。 처음에도 말씀을 イエス様 드렸습니다. は神様 예수님은 であるということです。 하나님이십니다. イエス様は 예수님은 人として生きておられたお方であると同時に 사람을 위한 형상을 취하시고 사신과 イエス様は 동시에 神様であったということなんです。 예수님이 하나님이셨다는 イエス 것입니다. 様は神様だから 예수님은 だから 하나님이시기에 復活することができるお方である 그렇게 ということです。 부활하실 수 있는 분이시라는 것입니다. 私たちは 우리들은 神様の力を 하나님의 능력을 神様の無限の力を 하나님의 그 무한한 自 능력을 分の常識の中に閉じ込めてしまってはな 내 らないんです。 상식 안에 가두어서는 안 됩니다. 神様の力は無限の力なんです。 하나님의 그 능력은 무한하신 능력입니다. 神様には不可能なことはありえないんです。 하나님에게는 불가능한 것이 없습니다. 私たちの常識で考えるならばできないこと不可能なことたくさんあるんですけど 우리들의 상식으로는 불가능한 것, 안 되는 것이 너무 そん 많지만 なことはありえないと考える出来事いっぱいあるんですけど 그것은 있을 수 없다라고 생각하는 사건들이 しかし 많지만 知るべきことは 하지만 알아야 될 것은 私たちの常識は神様の常識とはならないということです。 우리들의 상식이 하나님의 상식이 될 수 없다는 것입니다. 私たちの常識が神様の常識とはならないということです。 우리들의 상식이 하나님의 상식이 될 수 없습니다. 神様は 하나님께서 私たちの常識を超えて働きをなされるお方であるん 우리의 だということです。 상식을 뛰어넘어서 역사하시는 분이십니다. 私たちの予想を超えて 우리의 예상을 私たちの想像 뛰어넘어서 を超えて 우리의 상상을 こうなる 뛰어넘어서 のではないか 이렇게 되는 そのような 것입니다. 予想を超えて 그러한 は 예상을 るかに働く方は 뛰어넘어서 神様であるということです。 역사하시는 하나님이시라는 것입니다. 死んだものを生き返るということは 죽은 자가 다시 살아나는 것. そんなことは私たちの常識ではありえないことでありますけ 그것은 ど 우리의 상식에서는 있을 수 없습니다. しかし実際 하지만 その 실제로 常識を超えて神様は働かれたと 그 いうことです。 상식을 뛰어넘어서 하나님께서 역사하셨습니다. 今日私たち何を祈らなきゃならないでしょう。 오늘 우리가 무엇을 기도해야 됩니까? それは 그것은 私たちの中にある堅くなな心が打ち砕かれますようにという祈りであります。 우리의 마음이 완악한 것을 위해서 기도해야 됩니다. これ以上 더 이상 無理だと思える 안 된다라고 その否定的な思いを打ち砕く祈りであります。 생각하는 그 생각을 부수는 기도입니다. これは神様であっても不可能だろ 이것은 하나님이라도 う。 불가능합니다. そういう間違った考えを打ち砕く祈りをしなきゃならない 그러한 ということです。 잘못된 생각을 부수는 기도입니다. 私たちを信じるものでありながらも 우리는 믿는 자이지만 まだ堅くなな心を持っているんです。 하지만 아직도 마음이 ま 완악합니다. だ神様を信じることできないんです。 아직도 하나님을 믿을 수 私たちの 없습니다. 予想を超えて働く神の力を信じることできないんです。 우리의 예상을 뛰어넘어서 역사하신 하나님을 믿을 수 まだ否定 없습니다.
的な思いにとらわれるということです。 아직도 부정적인 생각에 붙잡혀 いや、神様でも無理だと考えると 아니 いうことです。 하나님이라도 안 된다라고 そこ 생각합니다. から今日突破できますように祈ります。 거기에서 온전히 돌파할 수 それが打ち砕かれますように 그 祈ります。 생각들이 부서지기를 기도합니다. 聖書で約束します。 성경에서 약속하고 있습니다. マルコ9章23節 마가복음 9장 23절 말씀. 9章23節です。 9장 23절 말씀입니다. マルコの福音書9章23節をお読みします。 마가복음 9장 23절 말씀입니다. するとイエスは言われた。できるものならというのか、信じる者にはどんなことでもできるのです。アメン。 네. 예수께서 이르시되 할 수 있거든이 무슨 말이냐. 믿는 자에게는 능치 못할 일이 없는 일을 하시니라. アメン。イエス様は語ります。 예수님께서 무슨 できるものならというのが、信じる者はどんなことでもできるんだ。 할 수 있거든이 무슨 말이냐. 믿는 자에게 능치 못함이 없는 일을 하셨습니다. 神様にはどんなことでもできます。 하나님께서는 어떠한 일도 하실 수 있습니다. 神様には不可能なことはありません。 하나님께서는 불가능한 것이 없습니다. 神様の力は無限の力でありま 하나님의 す。 능력은 무한하십니다. 神様は天 하나님께서는 地万物を創造されたお方で 천지 す。 만물을 지으신 분이십니다. 死なれたイエス様を3日目によみがえらせることができる、その力を持っているお方です。 돌아가신 예수님을 부활케 할 수 있는 그 능력 또한 가지신 분이십니다. ところが 하지만 そのような無限の神の力が表されるために 그러한 무한한 하나님의 능력이 나타나기 私た 위해서 ちは信じなきゃならないということです。 우리가 먼저 믿어야 된다. 信じなきゃならないということ。 믿지 않으면 안 된다. 神様の力が表されることを信じなきゃならない。 하나님의 능력이 나타나는 것을 믿어야 됩니다. 信じて祈らなきゃならないということ 믿고 기도해야 되는 것입니다. 神様には無限の力があるんだ。 하나님에게는 무한한 능력이 不可 있다. 能はないんだ。 불가능한 것이 それを信 없다. じて私たちが主の御前にひれ伏して祈らなきゃならない。 그것을 믿고 우리가 주님 앞에 무릎 꿇고 기도하는 것입니다. その信仰とともに 그 믿음과 神 함께 様の働きがなされる。 하나님의 역사가 이루어집니다. 信仰がなければ神様を喜ばせることができま 믿음이 せん。 없이는 하나님을 기쁘게 하실 수 信仰 없습니다. がなければ神様の力を体験することができません。 믿음이 없이는 하나님의 능력 또한 체험할 수 あ 없습니다. なたの信仰があれば神様の働き見ることができます。 자신의 믿음이 있다면 하나님의 역사를 만날 수 있을 것입니다. マタイの福音書 마태복음 8章13節 8장 13절 말씀입니다. マタイの福音書8章13節をお読みします。 마태복음 8장 13절 말씀입니다. それからイエスは百人隊長に言われた。さあ行きなさい。あなたの信じた通りになるように。するとちょうどその時そのしもべは癒された。アメン。 예수께서 백부장에게 이르시되 가라 내 믿은 대로 될지어다 하시니 그 즉시 하인이 나으니라. アメン。イエス様は何と語るんでしょう。 예수님께서 뭐라고 あなたの 말씀하십니까? 信仰の通りになりますように。 내 믿음대로 あな 될지어다. たの信仰の通りになりますよ 내 うに。 믿음대로 あ 될지어다. なたがダメだと言えばその通りダメになる。 내가 안 된다면 그대로 안 될 い 것이다. や主ならできる。 아니 주님은 神様なら必ずできる。 하나님 하실 수 そのように 있습니다. 信じて祈るならその通りになるということです。 그렇게 믿고 기도할 때 그대로 이루어질 것이라 말씀하십니다. 私たちの中にある 우리 속에 있는 堅くなな心が打ち砕かれますように祈りま 완악한 す。 마음이 부서지기를 기도합니다. 私たちの中に 우리 속에 さらに信仰が増し加えられていきますよう 더 に祈ります。 믿음이 더해지기를 기도합니다. イエス様を喜ばせる信仰です。 예수님을 기쁘게 하는 イ 믿음. エス様が自由に働かれる信仰です。 예수님께서 자유롭게 역사하시는 믿음. イエス様はもっと働くことできます。 예수님께서는 더욱 역사하실 수 神 있습니다. 様はあなたの人生の中でもっと大いに働くことができま 하나님께서 す。 당신의 삶 속에 더 크게 역사하실 수 しかしそ 있습니다. れを制限しているのは私たちであるということです。 그것을 제한하는 것이 바로 우리 神の働きを邪魔しているのは私たちだということで 하나님의 그 역사를 방해하는 것이 바로 내 자신이라는 す。 것입니다. 私たちの人生、 우리들의 삶, 私たちの人生を通して 우리들의 삶을 本当に 통해서 神様の邪魔となるような、 정말 하나님의 방해가 神様の働きの邪魔となるような、 하나님의 사역을 そんなものに 방해하는 はなりたくないです。 그런 사람은 되고 싶지 だから 않습니다. 私たちは 그렇게 もっと 우리는 祈ります。 더 イ 기도합니다. エス様を信じる信仰をもっとください。 믿는 믿음을 더 허락하여 神様の力を信じる信仰をもっと私にください。 역사를 믿는 믿음을 더 허락하여 あなたが自由に働かれる。 당신이 자유롭게 あなた 역사하고 がもっと大いなる働きをすることができる。 당신이 더 큰 일을 이루실 수 その 있는 信仰を私にくださ 그 い。 믿음을 나에게 주시옵소서. 今日私たちがそのように祈ることができ 오늘 ますように 우리가 그렇게 기도할 수 主の 있도록 皆で祝福します。 예수님 이름으로 축복합니다. 今日の聖書 오늘 말씀 15節読んでみます。 15절 말씀 보겠습니다. 16章15節 16장 15절 말씀입니다. これも有名な御言葉です。 이것도 아마 유명한 말씀입니다. それからイエスは彼らにこう言われた。全世界に出て行き、すべての作られたものに福音を述べ伝えなさい。アメン。 또 이르시되 너희는 온 천하에 다니며 만민에게 복음을 전파하라. こう見れば 여기를 본다면 イエス様は 예수님께서는 世界宣教命令を弟子たちに語ります。 세계 선교 명령을 제자들에게 하십니다. 全世界に出て行ってすべての作られたものに福音を伝えなさいということです。 온 천하에 다니며 만민에게 복음을 전파하라. イエス様の救いを、 예수님의 그 イエス様 구원을 の福音を 예수님의 이 복음을 信じれば救われるんだというこの良いお知らせを
구원받을 것이다라는 이 좋은 全世 소식을 界に出て行ってそれを述べ伝えなさいと語るのです。 온 천하에 다니며 만민에게 전하라라고 하십니다. イエス様冗談でこのように言ってんじゃないです。 예수님이 그냥 농담으로 하신 얘기가 イ 아닙니다. エス様ふざけてこのように言ってんじゃないです。 예수님이 그냥 하신 얘기가 イエス様は真剣に語っています。 예수님이 진지하게 그들을 향해서 イエス様のビジョンは 말씀하십니다. 예수님의 비전은 全世界の人が救われることです。 온 천하에 있는 모든 이들이 구원을 얻는 あ 것입니다. る特定の人だけ救われることじゃないです。 어느 특정한 사람만 구원받는 この 것입니다. 地上に生きる全ての人々が救われる 이 ことです。 지상에 사는 모든 이들이 구원을 얻는 聖 것입니다. 書で語ります。 성경에서 말합니다. 第2ペテロ 베드로후서 3章9節 3장 9절 말씀입니다. 第2ペテロ 베드로후서 3章の9節です。 3장 9절입니다. 主はある人たちが遅いと思っているようにその約束のことを遅らせておられるのではありません。かえってあなた方に対して忍耐深くあられるのであって一人でも滅びることを望まず全ての人が悔い改めに進むことを望んでおられるのです。アメン。 아멘. 주의 약속은 어떤 이의 더디다고 생각하는 것까지 더딘 것이 아니라 오직 너희를 대하여 오래 참으사 아무도 멸망치 않고 다 회개하기에 이르기를 원하시느니라. はい、イエス様は 예수님께서는 全ての人が悔い改めと導かれることを願っているという。 모든 이들이 회개하기에 이르기를 원하신다고 この 말씀하십니다. 世に生きる者が誰一人として滅びることがありませんようにということを願ってい 이 る。 지상에 사는 모든 이들이 멸망치 않고 회개하며 구원으로 이끌려지기를 원하십니다. これが神様の御心です。 이것이 하나님의 뜻입니다. これが神様の計画です。 이것이 하나님의 계획입니다. そのような神様の計画を成し遂げるために 그러한 하나님의 이 계획을 이루기 イエス様 위해서 が天に上げられる前に弟子たちに語ります。 예수님께서는 승천하시기 전에 제자들을 향해서 あ 말씀하셨습니다. なた方が出て行きなさい。 너희들이 나아가라. 全世界に出て行って福音を述べ伝えなさ 온 천하에 다니며 만민에게 복음을 전파하라. い。しかし 하지만 先ほど読んだ14節を見れば 좀 전에 읽었던 14절을 본다면 弟子たちは 제자들은 それにふさわしいと思える人物であったのか。 이 말씀에 합당한 인물이었는가? 決してそうではない。 결코 그렇지 않습니다. 全世界に出て行って 온 천하에 福音 다니며 を述べ伝えなさい。 복음을 そんな 전파하라. 大きな 그러한 そんな偉大な 이러한 そんな 위대한 働きをする器じゃないです。 이러한 사역을 할 만한 그릇이 안 되었습니다. 全世界どころか自分の住んでいる地域にもそのことを語ることのできないそんな者たち。 온 천하는커녕 자신이 살고 있는 그 지역에까지 복음을 전할 만한 사람이 못 되었습니다. そんなことできることもできないそんな存在です。 그것 또한 할 수 없는 그러한 존재였습니다. なぜなら 왜냐하면 先ほど聖書を見れば 좀 전에 彼ら信じ 성경에 ていないからです。 그들이 믿지 않았기 不信仰なものだったからです。 믿음 없는 것이었다. イエス様の復活を信じないという。 예수님의 복음을 믿지 않았다. 心をかたくなにしてイエス様の復活を疑うというんです。 그리고 마음을 완악케 하여 그들의 예수님의 그 부활을 의심하고 있었습니다. イエス様のことをイエス様のために働くために 예수님을 위해서 일하기 위해 決してふさわしいと思うことのできない彼らであります。 일하기 위해서는 결코 합당치 못하는 그들의 모습. イエス様の福音を伝えるという働きを 예수님의 복음을 전하는 全うするとは考えることのできないそんな彼らであります。 그것을 감당하기에는 부족한 그들의 しか 모습이었습니다. し驚くことは 하지만 놀라운 イエス 것은 様はそん 예수님께서는 な彼らに対して 그러한 그들을 全世界に出て行って福音を述べ伝えなさいと語るん 온 です。 천하에 다니며 복음을 전파하라라고 말씀하셨습니다. 彼らがどんな人間であるのか、 그들이 어떠한 사람인지 彼らが今どのような信仰を持っているのか、 그들이 어떠한 믿음을 가지고 それらのことを全て知っている上で 그것을 다 아시는 イエス様はこのように語るというんです。 예수님께서는 이 말씀을 全 하십니다. 世界に出てき全て疲れた者に福音を伝えなさい。 온 천하에 나아가 복음을 전파하라. 今日知ってください。 오늘 아시기 神 바랍니다. 様は 하나님께서는 あなたのことを知っています。 당신에 대해서 너무나 잘 알고 神様は 하나님은 あなたが弱いことをよく知っています。 당신이 약한 것도 잘 아십니다. あなたが足りないことをよく分かっています。 당신이 부족한 것도 아십니다. あなたがどのような状況にいるのか神様は全部分かっています。 당신이 어떠한 상황에 있는지도 알고 계십니다. 神様は全て知っています。 하나님께서 모든 あなたが 것을 不信仰なものであることも、 당신이 믿음 없는 あ 것과 なたが罪人であることも、 당신이 죄인인 そん 것과 なこと神様は全部分かってい 그 ます。 모든 것을 하나님 알고 私たちが告白する前から全部神様 우리가 分かっています。 고백하기 이전부터 하나님 알고 し 계십니다. かしそれらを知っている上で、 하지만 그 모든 것을 それらのことを全部分かっている上で、 그 모든 것을 알고 있으면서 神様は私たちにこのように語るんです。 하나님께서 우리에게 이렇게 말씀하십니다. ヨハネの 요한복음 15章16節 15장 16절 말씀입니다. ヨハネの15章16節 요한복음 15장 16절입니다. ヨハネの15章16節をお読みします。 15장 16절 말씀 함께 읽어보겠습니다. あなた方が私を選んだのではありません。私があなた方を選び、あなた方を任命したのです。それはあなた方が行って実を結び、そのあなた方の実が残るためであり、またあなた方が私の名によって父に求めるものは何でも父があなた方にお与えになるためであります。アメン。 너희가 나를 택한 것이 아니요 내가 너희를 택하여 세웠나니 이는 너희로 가서 가시를 맺게 하고
또 너희 가실이 항상 있게 하여 내 이름으로 아버지께 무엇을 구하든지 다 받게 하려 함이니라. 私があなたを選び、あなた方を任命したんだと語る。 내가 너희를 택하여 세웠다라고 말씀하십니다. あなたが私を選んだんじゃなくて、 너희가 나를 택한 것이 私があなたを選びましたと語る。 내가 너희를 택했다고 말씀하십니다. 私たちは弱いんですけど、 나는 약하지만 私たちは足りないんですけど、 우리는 부족하지만 神様の働きのために 하나님의 그 사역을 有 위해서 益なものとなることはできないんですけど、 유익한 자가 될 수 없지만 もしかしたら 어쩌면 神様の働きのために邪魔をしてしまうようなそんな存在かもしれないんですけ 그 ど、 사역을 방해하고 많은 그런 존재일지 しかしそれでも 하지만 그래도 神様は私たち一人 하나님께서는 一人を選んだと語ってくださる。 우리를 택하여 주셨다고 말씀하십니다. 全世界に福音を述べ伝えるものとし 전 て、 세계 온 천하에 다니며 福音伝道をするものとして、 복음 전도자로 ここにいる皆様を選んだというふう 여기 に語 계신 る。 여러분들을 택했다고 말씀하십니다. 私たちは弱くても良いのです。 우리는 약해도 괜찮습니다. 私たちは足りなくても良いので 우리가 す。 부족해도 聖書に 괜찮습니다. はこのように書かれてあります。 성경에는 이렇게 적혀져 있습니다. 第一コリント 고린도전서 1章 1장 26節から29節。 26절에서 29절입니다. 第一コリント 고린도전서 1章の26節から29 1장 節。 26절에서 29절입니다. 第一コリント1章26節から29節。 고린도전서 1장 26절에서 29절입니다. 兄弟たち、あなた方の飯のことを考えてごらんなさい。この世の知者は多くはなく、権力者も多くはなく、身分の高い者も多くはありません。しかし神は知恵ある者を恥ずかしめるために、この世の愚かな者を選び、強い者を恥ずかしめるために、この世の弱い者を選ばれたのです。またこの世の取るに足りない者や見下されている者を神は選ばれました。すなわちあるものをないもののようにするため、無に等しいものを選ばれたのです。これは神の御前で誰をも誇らせないためです。アメン。 아멘. 형제들아 너희를 부르심을 보라. 육체를 따라 지혜 있는 자가 많지 아니하며 능한 자가 많지 아니하며 문벌 좋은 자가 많지 아니하도다. 그러나 하나님께서 세상에 미련한 것들을 택하사 지혜 있는 자들을 부끄럽게 하려 하시고 세상에 약한 것들을 택하사 강한 것들을 부끄럽게 하려 하시며 하나님께서 세상에 천한 것들과 멸시받는 것들과 없는 것들을 택하사 있는 것들을 폐하려 하시나니 이는 아무 육체라도 하나님 앞에서 자랑하지 못하게 하려 하심이라. はい、神様は 하나님께서는 ご自身の働きのために 자신의 사역을 위해서 あえて弱いものを選ぶというんです。 오히려 약한 자를 택하셨다고 했습니다. あえて足りないものを選ぶというんです。 부족한 자를 택하셨다고 했습니다. 無に等しいものを選んだというんです。 선한 자를 택하셨다고 했습니다. なぜそんなものを選んだんですか。 왜 그러한 자를 な 택하셨습니까? ぜそんな弱い人を選ぶんですか。 그러한 약한 자를 택하시는 もう 것입니다. 一度今読んだ29節見れば、 다시 한번 29절 1분 29절을 본다면 神の御前で誰も誇らせないためだということ。 하나님 앞에서 누구도 자랑하지 못하게 하려 하심이라라고 말합니다. 高ぶることがないように、 교만하지 自分が 못하게 やったかのように自分を誇ることがないように、 자신이 했다 자신을 자랑하지 自 못하게 分が前に出ることがないように、 자신을 나타내지 못하게 神様は 하나님께서 あえて 오히려 それができない人を選ぶということだ。 그것을 할 수 없는 이들을 택하셨다는 것입니다. だから私たちは 그렇게 우리는 何かよくできた時に 뭔가 잘했을 自 때 分を誇ってはならないです。 자신을 자랑해서는 自分が素晴らしいかのように生きてはならないです。 자신이 훌륭한 것처럼 나아가서는 私たちは 우리는 いつも神様を誇ります。 언제나 하나님을 い 자랑해야 つも神様の素晴らしさを賛美します。 하나님의 아름다우신 い 찬양을 つも私たちは神様に栄光をお返ししなければな 언제나 らないんです。 주님께 영광을 돌려야 私たちが上手だからできるんじゃないんです。 우리가 잘했기 때문에 한 것. 私たちはいつも神様の影に隠れなきゃならないん 우리는 です。 언제나 하나님의 그 그늘에 숨어야 됩니다. 誇る者は主にあって誇りなさい。 주님 앞에서 주님을 자랑하라. 私たちに重要なことは 우리에게 いつも 중요한 神様を誇ることなんです。 언제나 주님을 いつも 자랑하는 神様を賛美することなんです。 언제나 주님을 찬양하는 いつも 것입니다. 神様を自慢することなんで 언제나 す。 주님을 자랑하는 것입니다. 私が大事じゃないんです。 내가 중요한 私の持っているものが大事じゃないんで 내가 す。 가지고 있는 것이 私が何かできることが大事じゃないんで 내가 す。 뭔가 살 수 있는 것이 중요한 私を通して 나를 働く 통해서 神様が大事なんです。 역사하시는 하나님이 중요해요. 私を通して宮沢をなす神の力を誇らなきゃならないんです。 역사하시는 하나님의 그 일을 찬양합니다. イエス様が語りました。 예수님께서 말씀하셨습니다. 心の貧しい者は幸いです。 마음 심령이 가난한 자는 복이 心の貧しい者は幸いです。 심령이 가난한 자는 心豊かなものじゃないです。 마음이 풍성한 자가 いつも 아닙니다. 謙遜に 언제나 겸손한 イエス様 자 の前で膝をつく 예수님 ことができ 앞에 무릎 꿇는 자입니다. そのものは幸いだという。 그 자는 복이 있다. 아멘. 私たちはいつも 우리들은 そのような 언제나 ものでありたい。 그러한 자가 되길 イエス様の名前で祝福します。 예수님 이름 축복합니다. 아멘. もう一つメッセージいきましょう。 다시 한번 말씀 보겠습니다. 今日の聖書の 오늘 말씀 マルコ16章16節 마가복음 16절 말씀입니다. 16章16節信じてバプテスマを受ける者は救われます。しかし信じない者は罪に定められます。 믿고 세례를 받는 사람은 구원을 얻을 것이요 믿지 않는 사람은 정죄를 받으리라. はい、
イエス様はここを見れば福音についてはっきりと語ります。 예수님께서 오늘 이 말씀을 통해서 복음에 대해서 확실하게 말씀하십니다. 信じて洗礼を受ける者は救われます。 믿고 세례를 받는 사람은 구원을 얻을 것이요. しかし 하지만 信じない者は罪に定められます。 믿지 않는 사람은 정죄를 받으리라. 裁きを受けなきゃならないということ。 심판을 받게 된다는 것입니다. 最後にもう一つメッセージを受けることを願います。 마지막으로 함께 우리가 메시지를 나누겠습니다. それは 그것은 信じない者にならないで信じる者になりましょうということ。 믿지 않는 자가 되지 말고 믿는 자가 됩시다라는 ここにいる全ての方々が 여기 계신 여러분 イエス 모두가 様を信じて救われる皆様になることを心から 예수님을 祈り 믿고 ます。 구원받는 사람들이 되길 원합니다. イエス様を信じるということこそ 예수님을 믿는 것이야말로 これこそ私たちが救われるべき唯一の道であるんだということを知っていただきたいです。 이것이야말로 우리가 구원받을 그 유일한 길이라는 것을 そ 기억합니다. のように言えば反発する人たくさんいます。 이렇게 말한다면 반발하는 사람들이 참 しか 많습니다. しイエス様がこのところでこのように明確に語っているということを私たちは忘れてはならない。 예수님께서 이 말씀을 통해서 명확하게 선포하고 계심을 기억하시기 はっきりとこのように宣言する。 확실하게 이 信じれ 말씀을 ば救われる。 믿으면 구원을 信じなければ罪に定められる。 믿지 않으면 정죄를 받으리라. イエス様ははっきりと宣言します。 예수님께서 확실하게 曖 말씀 昧に語らないです。 애매하게 하지 않습니다. もしかしたら 어쩌면 私たち伝道するときに 우리가 전도할 때 私たち曖昧に語ることあるかもしれません。 우리가 애매하게 말할 때도 それがすなわちイエス様の働きに邪魔することです。 그것이 바로 예수님의 그 사역을 방해할 때가 있습니다. 特に日本人曖昧好きです。 특별히 일본 사람들은 애매한 것을 あんまりはっきり語ること嫌います。 너무나 확실하게 말하는 것을 はっ 싫어합니다. きり言われることも嫌います。 그래서 확실하게 말을 듣는 もうめんどくさい 것은 ということです。 정말 もう白か黒かはっきりすることももうそんなのどうでもいいで 검정인가 하얀인가 그것을 확실하게 하는 것을 す。 싫어합니다. もうなんとなくでいいだということです。 그냥 曖昧を好む文化。 적당하게 괜찮습니다. しかしイエス様は 하지만 예수님은 救いに関して 구원에 대해서 曖昧にはしないです。 애매하지 は 않습니다. っきりと宣言します。 확실하게 선포합니다. 信じれば救われます。 믿으면 구원을 信じ 얻습니다. なきゃ罪に定められます。 믿지 않으면 정죄를 받습니다. これが聖書の御言葉です。ハレル 이것이 ヤ。 성경의 말씀입니다. これがイエス様が語った御言葉で 이것이 す。 예수님께서 하신 말씀입니다. だからここにいる私たちが救われるためには 그렇게 여기 있는 우리들 イエ 모두 ス様をどうしても信じなきゃならないということです。 정말 예수님을 꼭 믿어야 한다는 イエ 거예요. ス様を信じれば救われる。 예수님 믿으면 구원을 それ以外の条件はないです。 그 위에 상황 조건 私ニュージャージー来た時 제가 初めてニュージャージー来た時 처음에 免許取る時たくさんの条件ありました。 많은 조건 6つのポイント集めなきゃならないというのです。 6개 6포인트를 どんだけ難しかったでしょう。最初何もわからないのに 처음에는 아무것도 言っても何度も返されるんです。 몇 번에 나가도 돌아갔어요. 6ポイントになってないというんです。 6포인트가 免許取るのになんでこんなに難しいんだみたいな。 면허를 따는데 왜 이렇게 어렵나 しかしイエス様は語りました。 하지만 예수님께서 私を信じる者は救われます。 나를 믿으면 구원을 それ以外の 얻는다. 条件ないというん 그 です。 위에 조건은 없어. だから誰でもできるんです。 그렇게 누구라도 イエス様を信じること誰でもできるんです。 예수님을 믿는 건 누구라도 病院の上に寝てでもできるんです。 병원에 누워 있어도 どんな人間でもできるんです。 어떠한 사람도 할 수 だ 있어. から恵みなんです。 그렇게 だから恵みだというんです。 그렇게 은혜라고 私たちの力で救われるというんじゃないん 내 です。 힘으로 あ 구원받는 なたが努力すれば救われるというんじゃないんです。 노력해서 구원받는 それなら努力できない人どうしますか。 그럼 노력할 수 없는 자는 力持ってない人どうしますか。 힘이 없는 자는 歩くことできない人どうしますか。 걸을 수 없는 자는 そうじゃない。 그렇지 歩くことできない人も目の見えない人もどんな人でもイエス様を信じれば救われるというん 예수님을 です。 믿으면 구원받는 だから恵みなんです。 그렇게 은혜입니다. ヨハネの福音書 요한복음 1章12節 1장 12절 말씀입니다. ヨハネ1章12節 요한복음 1장 12절입니다. しかしこの方を受け入れた人々、すなわちその名を信じた人々には神の子供とされる特権をお与えになった。アメン。 영접하는 자고 그 이름을 믿는 자들에게는 하나님의 자녀가 되는 권세를 주셨으니. はい 아멘. イエス様を受け入れた人、 예수님을 영접한 イエス 자 様を信じた人、 바로 예수님 그 이름을 믿는 その人 자 は神様の子供とされる特権が与えられるということです。 하나님의 자녀가 되는 권세를 주셨다라고 イエス様を信じ 말씀하십니다. た瞬間から 예수님을 믿는 私たちは神様 순간부터 の家族となって生きることです。 우리가 하나님의 가족이 되어서 살아가고 ここにいる私たちは 있습니다. 이 자리에 있는 우리 神様の家族であります。アメ 하나님의 ン。 가족입니다. 神様の子供とされて、だ 하나님의 자녀가 되어서 から教会の中で 그래서 교회 も 안에서 うなんとか兄弟とか、 누구누구 も 형제 うケン兄弟とか言うんですよね。 켄 형제라고 兄弟姉妹って言うんですよね。 자매라고 私たち神の家族だからです。 우리가 하나님의 가족이 神の子供だからです。 하나님의 자녀 私たちは本当に兄弟なんです。 정말 우리가 진정하게 霊的な家族であります。 영적인 가족입니다. 神の子供とされて、 하나님의 자녀가 되어서 神の子供とされたということは、 하나님의 자녀가 되었다는 神様の祝福全部を私たち受けることができる。 하나님께서 가지신 모든 축복을 우리 모두 또한 누릴 수 있다는 것입니다. 神様が持っている祝福は
その子供であるあなたのものだ。 하나님께서 주신 그 모든 복은 그 자녀인 우리들의 것이라는 것입니다. 金持ちの家に生まれた子供は 부잣집에 태어난 그 자녀는 そこの子供というだけでその金持ちその全部を受け継ぐことができる。 그 자녀는 그 부자라는 그 모든 축복을 누릴 수 있습니다. 神の子供となった私たちは 하나님의 자녀가 神の持っている祝福全部受け継ぐ 하나님께서 ことができる。 주신 그 모든 축복을 받아 상속받게 됩니다. どのような祝福でしょう。 어떠한 もう 축복입니까? あらゆる祝福です。 여러 しか 축복입니다. しその中でも 하지만 그 私たちが 가운데서도 最も受けなきゃならない大切な祝福が何 우리가 でしょう。 제일로 받아야 되는 축복은 무엇입니까? それは永遠の命です。 그것은 영생입니다. 永遠の命。 영생입니다. 天国に行くことができるという祝福です。 천국에 갈 수 있다는 그 축복입니다. ここにいる全ての人が 이 자리에 있는 모두가 この地上に生きる全ての人が 이 지상에 살아가는 모든 이들이 必ず受けなきゃならない祝福です。 반드시 받아야 될, 취해야 될 축복, どうしても受けなきゃならないです。 꼭 받아야 될 축복입니다. この祝福を逃してはならないです。 축복을 놓쳐서는 안 됩니다. 私たちの人生 우리들의 삶, この世でいつまでも生きることではないですよ 이 ね。 세상에서 언제까지나 살 수 없습니다. 私たちの人生この世で永遠ではないです。 우리들의 이 삶은 영원하지 않습니다. ある人は 어떤 사람은 70年で終わって 70년으로 ある人は 끝납니다. 어떤 80 사람은 年90年100年で終わってしまう。 80년, 90년, 100년으로 い 끝납니다. つかこの世でみんな死を迎えてしまうということです。 언젠가 이 세상에서 주님을 맞이하게 되는 いやそんなことはない。 아니 俺は永 그렇지 遠に生きるんだ。 나는 영원하게 살 そのように 것이다. 頑張ってもダメなんです。 그렇게 힘을 내어도 할 수 없습니다. 私予言します。 제가 예언합니다. ここにいる人みんな死にます。 이 자리에 있는 여러분 모두가 これは絶対当たります。 이것이 맞습니다. 100% 当たります。 100% 맞습니다. 私たちの人生は 우리들의 永遠ではないん 삶은 です。 영원하지 못합니다. 私たちの人生は永遠でないということを覚え 우리들의 て、 삶이 영원하지 않는 この世の生 것은 涯を終えれば必ず次の世の世界に行くということで 이 지상 생활을 끝나면 그 다음 세계가 있다는 す。 것입니다. しかし多くの人は 하지만 많은 こ 사람은 の世の人生が永遠であるかのように生きているということです。 이 지상 삶이 영원한 것처럼 살아갑니다. この世にあるものだけを求めて一生懸命そのものに汗かきながら 이 生きているというこ 세상에 とで 있는 것만을 구하며 땀을 흘리면서 나아갑니다. す。しかし私たちは 하지만 우리들은 この世のものは永遠ではないということ 이 です。 세상이 영원하지 않는 私たちはもう一度はっきり悟る必要があります。 우리가 다시 한번 확실하게 깨달아 そのことをしっかり考える必要があります。 그것을 확실하게 생각해야 될 필요가 いつか 있습니다. 私たちは死を迎える。 언젠가 우리들 또한 죽음을 맞이합니다. その時に私たちは 그때 우리들은 消えてなくなるんじゃないんです。 살아서 죽어서 永遠の世 사라지는 界に導かれるようになるんです。 영원한 세계로 이끌어지는 永 것입니다. 遠の世界には 영원한 삶 2つの 속에 場所があります。 두 종류의 장소가 있습니다. 天国か地獄どちらかです。 천국과 지옥이 있습니다. 救われるとはどういうことでしょう。 구원받는다는 것은 무엇입니까? それは 그것은 本当は 원래는 全ての人間が 모든 인간이 罪人であるがゆえに 죄인이기에 地獄に行かなきゃならなかったんです。 지옥에 가지 않으면 안 되었습니다. しかし 하지만 イエス様を信じることを通して 예수님을 믿음으로 その人は 말미암아 그 사람은 地獄に行かなきゃならないという状態から救われて 지옥에 가지 않으면 안 되는 그 장소에서 구원을 天 얻었습니다. 国が行くことができるように導かれるようになる。 그리고 천국으로 나아갈 수 있도록 これが 인도되었습니다. 救われるということなんです。 이것이 구원받았다는 것. 先ほど聖書を見ました。 좀 전에 말씀을 信 보았습니다. じれば救われる。 믿으면 구원을 しかし信 얻습니다. じなければ罪に定められる。 하지만 믿지 않으면 정죄받으리라. 罪に定められるとは 정죄를 받는다는 罪 것은 人として裁きを受けなきゃならないということ。 죄인으로서 그 죄의 심판을 받아야 된다는 ど 것입니다. のような裁きを受けなきゃならないで 어떠한 しょ 심판입니까? う。地獄という 지옥이라는 苦しい場所で 그 괴로운 곳, 永遠に 영원히 死ぬこともできずに 죽을 수도 없고 苦しみ続けなきゃならない。 괴로워한다는 것입니다. そういう激しい裁きです。 그러한 심한 힘든 정죄입니다. ここに皆様が 이 자리에 있는 ここに皆様が 여기 계신 여러분이 この世の世界終わってまで地獄行ったらダメです。 이 세상을 끝나서도 지옥에 가서는 안 됩니다. この世も地獄みたいに生きてる人いますけど、 이 세상 또한 지옥 같다라고 생각하는 この世は難しい中にありますけど、 정말 이 세상도 힘듦이 生き 많습니다. るのに大変な世の中でありますけど、 살아가기에는 힘든 세상입니다. もう日本に暮らしていて、 정말 일본에서 アメリカに暮らしていて、 일본에서 한국에暮らしていて 한국에서도 そんなのあんまり感じないかもしれないんですけど、 미국에서 살아갈 때 もう他の貧しい地域行ったり、 정말 늘 戦争の絶えない地域に行ったり、 전쟁이 끊이지 않고 もう毎日が地 가난한 獄のような人生、 매일같이 지옥 같은 そのように生きてる人もいるということです。 삶입니다. 그렇게 살아가는 사람 私たちの思う通りに生きないのがこの世。 우리들이 생각한 대로 다 되지 않는 것이 세상. もう嫌なことがたくさんあるのがこの世の中で、 정말 안 좋은 일들이 많이 일어나는 것이 そ 세상. の中で多くの子供たちが自殺するんです。 그 가운데 많은 자녀들이 자살을 大人たちも自殺するんです。 어른들도 자살을 해요. この世は天国ではないです。 이 세상은 천국이 本当に 아닙니다. ある人にとっては地獄のような世界がこの世界です。 정말 어떤 이에게는 지옥 같은 삶입니다. それなのに 그런데 どうして 어찌하여 この世の世界を終えてまでまた地獄行かな 이 きゃならないでしょ 지상을 끝내서도 지옥에 가야 되는 う。 것이 神様は 하나님께서는 ここにいる皆様に語るんです。 이 자리에 있는 여러분에게 말씀하십니다. 私は 나는 あなたのために 너를 위해서 天国を準備しているということです。 천국을 준비하고 있다. あなたを 너를 いつでも 언제까지 今この瞬間でも 이 순간 救うことができる準備は整っているということ。 구원할 수 있는 그
그 준비가 허락되어 その準備を整えてくださったということが 그리고 그 준비를 다 イエス・キリ 했던 ストの十字架なんです 그 준비를 다 하신 것이 바로 イエス・キリストの十字架なんです 예수님의 십자가입니다. このイエス・キリストの十字架を受け取るならば 예수님의 십자가를 このイエ 받아들이면 ス様の救いを信じるならば 예수님의 구원을 우리가 その人は 믿는다면 必ず救われるという 그 사람은 반드시 天 구원받습니다. 国はあなたのために準備されているというんです 천국은 너를 위해서 준비되어 すでに 있다. あなたのために準備されているというん 너를 です 위해서 내가 벌써 준비했다고 イエス 말했습니다. 様はこの地上に永遠にいませんでした 예수님께서는 영원히 이 지상에 イエス様 있으셨습니다. 復活されて 예수님께서 부활하셔서 40日後に天に上げられました 40일 후에 何 승천하셨습니다. のためにイエス様は天に上げられたんでしょう 무엇 때문에 こ 승천하셨습니까? こにいる私たちの 이 자리에 있는 우리들 天国で住むことが 천국에서 できる家を準備している 살 と 수 いうんです 있는 그 집을 준비하시기 イエス様が今 위해서 大工さんしてるんです 예수님께서는 지금 집을 짓고 私たちが 계십니다. 住むことができる家を大工 우리가 してる 살 作 수 っている 있는 というん 그 です 집을 짓고 계십니다. あなたの住むことができる家を準備しているというんで 자신이 す 살 수 있는 그 집을 し 준비하고 かしその家が私のものとなるためには 하지만 그 집이 내 것이 되기 私たちがイ 위해서 エス様を信じなきゃならないというんです 우리가 예수님을 믿어야 된다고 イエス様の十字架を信じなきゃならないというん 예수님의 で 그 す 십자가를 믿어야 あな 된다. たの罪のために死なれたイエス様の十字架を信じなきゃならない 너의 というん 죄를 です 위해서 죽은 예수님의 그 복음, 구원을 믿어야 된다고 말씀합니다. 信じれば救われます 믿으면 구원을 얻습니다. 信じなければ 믿지 않으면 そのままです 그대로 私たちそのままです 우리는 그대로 地獄行かなきゃならないということです 지옥으로 가야 됩니다. 強い言葉です 정말 강한 だ 말. けどこれが聖書の御言葉です 하지만 이것이 성경의 これが真理です 말씀입니다. 진리입니다. 私が曖昧に語ってどうしますか 제가 애매하게 말했습니다. 真理を知っている私がどうして曖昧に語ることがで 진리를 きま 알고 すか 있는 내가 어떻게 애매하게 本当にこれが真理だと知ってるから 이것이 진리라고 私は本当に 믿는데 熱く語らなきゃならない 제가 뜨겁게 여러분에게 전합니다. 아멘. もし救いを知っている私たちが 구원을 알고 있는 우리가 それを語らなければ 그것을 말하지 パウロが語りました 바울이 말했습니다. この福音を語らなければ 이 복음을 私 전하지 は災い 않으면 に遭ってしまうというこ 내가 재앙을 만날 것이라. ともちろん救われたら信じたら救われます 물론 믿으면 구원을 얻습니다. 災いに遭わないです 재앙을 만나지 しかし知っている 않습니다. 私たちは 하지만 本当に大きな声で叫ばなきゃならない 그것을 아는 우리가 정말 큰 소리로 외쳐야 됩니다. イエス様の十字架は 예수님의 あなたの 십자가는 ためだったんですよ 당신을 위해서였다고. イエス様を信じれば 예수님을 あなた 믿으면 は永遠の命を得ることができる 당신의 영생을 얻게 될 それ 것이라고. に私たちは 그것을 これから 우리는 もはっきりと宣言しなきゃ 이제부터도 ならない 확실하게 선포하고 나아가야 됩니다. 信じていない人 믿지 않는 一日も早 사람들은 く信じることができますよ心からで 하루라도 きます 빨리 믿기를 진심으로 바랍니다. また信じた人々は 그리고 믿은 この 사람들은 福音を 이 복음을 人々に対して 사람들에게 全世界に出ていって 전 세계에 大 나가서 胆に語る皆様にありますように祝福します 천하에 다니며 만민에게 아멘. 전해야 됩니다. そのような力強い信仰が 그러한 힘 있는 今日私たちに 믿음이 与えられますように 우리에게 허락되기를 本当にその信仰を求めます 그 믿음을 イエス 강구하고 様を伝えることができる信仰を求め 예수님을 ます 전할 수 있는 그 믿음을 大胆に 강구하고 語ることができる信仰を求めます 담대하게 전할 수 있는 그 믿음을 今 강구하고 日信仰が注がれますよう 오늘 믿음이 に主の皆 부어지기를 で祝福します 예수님 이름으로 축복합니다. 오늘 주십시오. 아멘. 하겠습니다.